ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ދާލު ހުޅުދެލީ ރައްޔިތުންނާ ބައްދަލުކުރުމަށްޓަކާ ބާއްވާ ބައްދަލުކުރެއްވުމަށް މިހާރު މިވަނީ ތައްޔާރުވެފަ. އަދި މި ބައްދަލުކުރެއްވުމުގަ ދާލު ހުޅުދެލީގަ ކުނި މެނޭޖުކުރުމުގެ ސެންޓަރ ތަރައްގީކުރުމުގެ އެއްބަސްވުމުގަ ވަނީ ސޮއިކުރުމަށް ހަމަޖެހިފަ. އަދި މިއީ ރާއްޖޭގެ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށެއްގަ ކުނި ރައްކާތެރި ގޮތުގަ މެނޭޖު ކުރުމަށް ސަރުކާރުން ކުރިއަށް ގެންދާ މަޝްރޫޢުގެ ތެރޭގަ ހިމެނޭ މުހިއްމު މަސައްކަތެއް. އަދި أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. والذين اتخذوا من دونه أولياء الله، أولياء الله حفيظ عليهم وما أنت عليهم، وما أنت عليهم بوكيل. وكذلك أوحينا إليك قرآنا عربيا لتنذر أم القرى ومن حولها ومن حولها وتنذر يوم الجمع لا ريب فيه. فريق في الجنة وفريق في السعير. ولو شاء الله لجعلهم أمة واحدة، أمة واحدة ولكن يدخل من يشاء، ولكن يدخل من يشاء في رحمته. والظالمون ما لهم من ولي ولا نصير. أم اتخذوا من دونه أولياء فالله هو الولي وهو يحيي الموتى وهو على كل شيء، وهو يحيي الموتى وهو على كل شيء قدير. وما اختلفتم فيه من شيء فحكمه إلى الله. ذلكم الله ربي عليه توكلت وإليه أنيب. صدق الله العظيم. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ޙަމްދާ ޝުކުރު ކުރަނީ ނިޢުމަތްތަކުގެ ވެރި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާޔަށް. ޞަލަވާތާއި ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަނީ މި އުއްމަތުގެ މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް. އަދި މި ޞަލަވާތާއި ސަލާމްގައި އެކަލޭގެފާނުގެ އިތުރު އާލުންނާ މިތުރު އަޞްޙާބުން ޝާމިލް ކުރަން. ދިވެހިރާއްޖޭގެ ލޮބުވެތި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، އަރިހުގައި ވަޑައިގެން ތިއްބެވި ދައުލަތުގެ ލޭފަވެތި ވަޒީރުންނާ އެންމެހާ އާނަންދަ ޢިއްޒަތްތެރިން، ދާލް އަތޮޅު ހުޅުދެލީ ކައުންސިލްގެ ޢިއްޒަތްތެރި މެމްބަރު، އަދި މި ރަސްމިއްޔާތުގައި ބައިވެރިވެ ވަޑައިގަންނަވާ ހުޅުދެލީގެ ލޮބުވެތި ރައްޔިތު އަޚުންނާއި އުޚްތުން، އިސްލާމް ދީނުގެ އެންމެ ރިވެތި ސަލާމުން ސަލާމް ދަންނަވަން. އައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، ކުރިއަށް މި ދަނީ ރައީސުލްޖުމްހޫރިއްޔާ ދިވެހި ރާއްޖޭގެ ރައްޔިތުންގެ ޙާލު ގާތުން ބައްލަވާ ލެއްވުމަށްޓަކާ ކުރައްވަމުން ގެންދަވާ ސިލްސިލާ ޒިޔާރަތްޕުޅުގެ ތެރެއިން ޚާއްޞަކޮށް ދާލް އަތޮޅަށް ކުރައްވާ ދަތުރުފުޅުގަ އަޅުގަނޑުމެން ހުޅުދެލީގެ ލޮބުވެތި ރައްޔިތުންނާ ބައްދަލު ކުރެއްވުމަށްޓަކާ އިންތިޒާމު ކުރެއްވުނު ރަސްމީ ޙަފްލާ. އެހެންކަމުން، އަޅުގަނޑުމެންގެ ޙާލު ގާތުން ބައްލަވާ ލެއްވުމާއެކު، އަދި ޚާއްޞަކޮށް މިރަށުގެ ތަރައްޤީއަށް ބޭނުންވާ މުހިއްމު މަޝްރޫޢުތަކެއް ފައްޓަވާ ދެއްވުމަށްޓަކާ، ލޭފަވެތި ވަޒީރުންނާއެކު ވަޑައިގެންނެވީތީ، ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒަށް މިރަށުގެ ލޮބުވެތި އެންމެހާ އަޚުންނާއި އުޚްތުންގެ ނަމުގައި ގައުމީ މާ ކަމުގައިވި ފިޔާތޮށި ފިނިފެންމަލުގެ ގުލްދާސްތާއަކު ދަންނަވަން. އަދި މަނިކުފާނުގެ އަރިހުގައި ވަޑައިގެންދެއްވި ޓީމުގެ ހުޅުދެލީގެ މި ހިތްގައިމު މާހައުލުން އަޅުގަނޑު މަރްޙަބާ ދަންނަވަން. ހަމަ އެއާއެކު، މި ރަސްމިއްޔާތުގައި ބައިވެރިވެ ވަޑައިގަންނަވާ އެންމެހާ ބޭފުޅުންގެ އިތުރުން، ދުރާއި ގާތުން މި ޙަފްލާ ބައްލަވަމުން އަދި އަޑުއައްސަވަމުން ގެންދަވާ ބޭފުޅުންނަށްވެސް އަޅުގަނޑު މަރްޙަބާ ދަންނަވަން. އާދެ، މި އުފާވެރި ރަސްމިއްޔާތު ފެށިގެން އެ ދިޔައީ ކީރިތި ޤުރުއާންގެ ބަރަކާތުން. މި ނަންބަރު ފުރިހަމަކޮށްދިނީ ހުޅުދެލީ ސްކޫލްގެ ގްރޭޑް 10ގެ ދަރިވަރު ނަދުހާ އަޙްމަދު. އަދި މި އުފާވެރި ރަސްމިއްޔާތު ތިޔަ އެންމެހާ ބޭފުޅުންނަށް ހުށަހަޅާ މިދެނީ އަޅުގަނޑު އުލްފާ ޢަބްދުލް ޙަމީދު. އާދެ، އެއްވެސް ޝައްކެއް ނެތް. އަޅުގަނޑުމެންގެ މި ރަށަށް އެތަކެއް އުއްމީދުތަކަކާ، އުފާވެރިކަމާ، ހިތްހަމަޖެހުން ގެނުވާދޭނެ މިފަދަ އުފާވެރި ދުވަހަކަށް އަލި ވިލެފާ ވާއިރު، މި ރަށުގެ ފުޓްސަލް ދަނޑާ އަދި އަޅުގަނޑުމެން އިންތިހާ ބޭނުންވެފައިވާ އޭޓީއެމްގެ ހިދުމަތް މިއަދު އަޅުގަނޑުމެންނަށް ލިބިގެން ދިއުމަކީ، އަޅުގަނޑު ހިތުން ހުޅުދެލީގެ ތާރީޚްގައި ރަން އަކުރުން ލިޔެވިގެންދާ. މިކަމަށް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒަށް ހުޅުދެލީގެ ލޮބުވެތި ރައްޔިތުންގެ ނަމުގައި ޝުކުރު ޖިޒީތައް ތަކުރާރުކޮށްލަން. ނުހަނު އަދަބުވެރިކަމާއެކު އަޅުގަނޑު މި ދަންނަވާލަނީ ހުޅުދެލީ ކައުންސިލްގެ ޢިއްޒަތްތެރި ރައީސް އަލްފާޟިލް އަޙްމަދު ނާޒިމަށް. ކައުންސިލްގެ ޢިއްޒަތްތެރި ރައީސް އަލްފާޟިލް އަޙްމަދު ނާޒިމް. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ﷲ އަށް ޙަމްދު ކުރަން، މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ޞަލަވާތާ ސަލާމުގެ އެކަލޭގެފާނުގެ އާލު އަޞްޙާބުން ޝާމިލް ކުރަން. ފުރަދާނަ ވަޒީރުންނާ ޢިއްޒަތްތެރިން، ލޮބުވެތި އަޅުގަނޑު ލޯބިވާ އެންމެހާ އަހުރަވެތި ސަލާމް ދަންނަވަން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، އަޅުގަނޑުގެ އެންމެ އިސް ވާޖިބެއް ކަމަށް ދެކެނީ، ހުޅުދެލީ ރައްޔިތުންގެ ޙާލު އަހުވާލު ބައްލަވާ، ރައްޔިތުންގެ މުހުތާދުތައް ޚުދު މަނިކުފާނު ދެކެ ދެނެ ވަޑައިގަތުމަށް ތިޔަ ކުރެއްވި ފުރަމާނަ ދަތުރުފުޅަށްޓަކާ މަނިކުފާނަށް ކިރިޔާ ފާތުރާ ދަށަށް އަދަބު ތައުޒީމާ އެކު މަރުޙަބާ ޝުކުރު ދެންނެވުން. މަރުޙަބާ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ. ޝުކުރިއްޔާ ފަޚާމަތުއް ރައީސް. ރަޙްމަތާ ބަރަކާތުގެ މައްސަރަކަށް އަޅުގަނޑުމެން މި ވޭލާ ވަރުގަ ބަރަކާތްތެރި ރަމްޟާން މަހުގެ ހެޔޮ އެދުމާ ތަހުނިޔާ މަނިކުފާނަށް އަރިސް ކުރުމަކީ އަޅުގަނޑުމެންނަށް ލިބޭ ވަރަށް ބޮޑު އެދުމެއް. އަޅުގަނޑުގެ ދުޢާއަކީ ފުރިހަމަ ޞިއްޙަތެއްގަ ރަމްޟާން މަހާ ބައްދަލު ކުރުމުގެ ހެޔޮ ތައުފީޤް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުމެން ހުރިހާ މުސްލިމުންނަށް މިންވަރު ކޮށްދެއްވުން. އާމީން. އާދެ، ޅެންވެރިޔާގެ ބަސްފުޅުގަ ބަޔާން ކުރެވިދާ ފަދައިން މިއީ އަޅުމެން ދެކެން ބޭނުންވެގެން އިންތިޒާރު ކުރަމުން އައި ރަން ޒަމާން، ޢަދުލުވެރިކަމާ ހަމަހަމަކަން ގާއިމްވެ، މުއްސަނދިކަމާ ފަގީރުކަމުގެ ތަފާތު ނައްތާލަން ފެށުނު ދައުރު. ގައުމީ ލޯބީގެ އަގު ވަޒަންކޮށް، ގައުމިއްޔަތުގެ ޝަރަފްވެރިކަން ދިވެހި ދީބަށް އުދަވަމުން އަންނަ ރަން އަސްރު. ސުވަރުގެ ފަދަ މި ރީތި ކުދިކުދި ޖަޒީރާތަކުގެ ދޮންވެލީގެ އަގު މި އުޑުދަށުގަ އިތުރުވަމުން އަންނަ ހިތްގައިމު ދުވަސްވަރު. ހުވަފެނަކީ ބައެއްފަހަރު އޭގެ ތަޢުބީރު ހާމަވަމުންދާ ރޫޙާނީ ޢާލަމެއް. އެ ޢާލަމުގެ ތަސްވީރުތަކުގަ ކުލަ ޖެހެމުންދަނީ ވަރަށް މަދު ފަހަރަކު. ނަމަވެސް، އާދެ، ނަމަވެސް، ރައްޔިތުންގެ ހުވަފެން ތަޢުބީރުކޮށްދޭ މީހެއްގެ ގޮތުން އަޅުގަނޑު މި ހާމަކޮށްދެނީ ހުވަފެނުގެ ހަގީގީ ކުލަތައް. މި ޒަޢާމަތުގަ ކުލަ ފެހިން ކުލަ ޖެހި ސިފަވަމުންދާ މަންޒަރު. ލޮބުވެތި ރައްޔިތުން، ޝުކުރުވެރިކަމާއެކު ފާހަގަ ކުރައްވާ، އޭޓީއެމްގެ ހިދުމަތަކީ އަޅުމެން މިހާތަނަށް އިންތިހާ ބޭނުންވެފައިވާ އެ މުހުދާތަކުން ތަކުލީފްތަކާ ބުރަތަކެއް އުފުލަމުން އައި އަޅުމެންގެ ދެމި ތިބި ކަމެއް. މިއަދު އަޅުމެންގެ ހުވަފެން ބިލާހަކަށް ނުހައްދަވާ، އެ ހުވަފެން ހަގީގަތަކަށް ހައްދަވާދެއްވާފި. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ. އެންމެ 10 ވަރަކަށް ދުވަހުގެ ތެރޭގަ އޭޓީއެމްގެ ހިދުމަތް ގާއިމް ކުރައްވާ އެ ހިދުމަތް އާއްމުކޮށް ހުޅުވާ ދެއްވާފި. އަދިވެސް އެއްފަހަރު ޝުކުރިއްޔާ ރައީސް، ހާސް ހާސް ފަށުން ޝުކުރު ދަންނަވަން. އާދެ، ހަށިހެޔޮ، ދުޅަހެޔޮ، ވިލުންތެރި މުޖުތަމަޢަކަށް ވިލިގެން މިއައީ މިރަށު އަލަށް ގާއިމް ކުރެވުނު ފުޓްސަލް ދަނޑު ހުޅުވިގެން ދިޔަ ހުވަފެނުގެ ފުރިހަމަ ތާސީރު ޔަގީން ކުރެވިގެން. އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ މި ދަތުރުފުޅުގަ މިދެންނެވި ތާސީރުން އަޅުގަނޑުމެންގެ ހިތްތައް ދިރުން ދެއްވާފި. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ. ހުޅުދެލި މިވަނީ ބަރުމަރުކާ ބަރާވެފަ. އިތުރަށް ބޭނުންވާ މުދާ އެރުވޭނެ ވަރަށްވުރެން އޮޑި ކުޑަވެފަ. މި ދެންނެވީ މިރަށުގެ ބިންނެތުމުގެ ސަބަބުން ގޯތި ދޫކުރާނެ ބިންކޮޅެއްވެސް ނެތި ރަށް ފުރިފަ ވާ ވާހަކަ. އިޤްތިޞާދީ އެކި އެކި މަސައްކަތް ކުރަން ބޭނުންވާ ފަރާތްތަކަށް އެ މަސައްކަތް ކުރުމުގެ ފަހިކަން ހޯދަ ދިނުމަށް ބޭނުން ކުރުމަށް ބިން ނެތް ވާހަކަ. ވީމާ ހުޅުދެލީގަ މިހާރު ބިން ހިއްކުމަށް ހަމަޖެހިފައިވާ ބިމުގެ އަމަލީ މަސައްކަތް ފައްޓަވާ ދެއްވުމަކީ އަޅުގަނޑުމެން ހުޅުދެލީގެ އެންމެހާ ރައްޔިތުންގެ ވަރަށް ބޮޑު އެދުމެއް. އަދި މިހާރު ބިން ހިއްކުމަށް ހަމަޖެހިފަ މިންވަރަށްވުރެން އިތުރުކޮށްދެއްވުމަށް ރައްޔިތުން އެދިވަޑައިގެންފައިވާ ގޮތަށް ހުޅުދެލީ އިރު ދެކުނުން ފެށިގެން ހުޅުދެލީގެ ހުޅަނގު ދެކުނާ ހަމަޔަށް ދެކުނު ފަރާތް ސަރުކާރުން 150 މީޓަރާ 140 މީޓަރާ ދެމެދު ކޮންސެޕްޓް އަޅުގަނޑުމެންނަށް ފޮނުވާ ރައްޔިތުން އެދި ވަޑައިގަންނަވަނީ 300 މީޓަރަށް މި ސަރަހައްދު ބޮޑުކޮށް ކޮންސެޕްޓް އިތުރު ކޮށްދެއްވުމަށް. އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ، މި ދެންނެވި ބިން ހިއްކުމުގެ ޕްރޮޖެކްޓު އަޑުއައްސަވާ އަޅުމެންނަށް މިކަން ފުލްފިލް ކޮށްދެއްވުން އެއީ ރައްޔިތުންގެ ވަރަށް ބޮޑު އާދޭހެއް. ދެން އަޅުމެން ހިނގާ ބަލާލަމާ ހުޅަނގު އުތުރަށް. ދާލު މާދެއްޔަކީ މިރަށު ރައްޔިތުން ދަތުރު ގޮސް ހެދުމަށް އަންޒަމާނުއްސުރެން ބޭނުން ކުރަމުން ދިޔަ މަންޒިލެއް. އެ މަންޒިލް މިހާރު ވަނީ ޓޫރިސްޓު ރިސޯޓެއް ހެދުމުގެ ތެރެއަށް މެހިގެން ގޮސްފަ. އެހެންކަމުން ދަތުރުދާނެ ތަނެއް ނެތި މިތިބީ ހާހާ ވެފަ. މާފް ކުރައްވާ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ، ވީމާ ރަށުގެ ބިން ހިއްކުމުގެ މަޝްރޫޢާ އެކު ހުޅުދެލީ ރައްޔިތުން ދަތުރު ގޮސް ހެދުމަށް މި ފަޅުތެރޭގަ ޕިކްނިކް އައިލެންޑެއް ތަރައްގީ ކޮށްދެއްވުމަށްކަމުގަ އާއްމުކޮށް މަޑުކުރާ ހަބަކަށް ވެފަ މިއޮތީ ވަރަށް މުހިއްމު ބޭނުމެއް ފުދިގެން ދާނެ. ވީމާ މިރަށު ދަށަށް ހުށަހަޅަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ކޮށްދެއްވާ، ބިނާކޮށްދެއްވުން އެދި މަނިކުފާނުގެ އަރިހުގަ ދެންނެވިފައިވާ ދެންނެވުން އަދަބުވެރިކަމާއެކީ ތަކުރާރުކޮށް ދަންނަވަން. ކުޑަކުދިން މައިންބަފައިންގެ އަރިހުގަ އެދެނީ ތުއްތު ކުޅޭ އެއްޗެހި ހޯދަން. ކުދި ރަށްރަށުގެ އަހުލުވެރިން އެއުރެންގެ ވެރިންގެ އަރިހުން ދަންނަވާނީ ކުދިކުދި ކަންކަމުގަ އެކަންކަން ފަހަރެއްގަ ގިނަވުމަކީ ވެސް އެކަށީގެން ވާ ކަމެއް. މިރަށުގެ ކައިރި ރިސޯޓުތައް ހެދެމުން ދިޔުމާ އެކު، މިރަށާ ކައިރީގަ ސްޕޯޓްސް ބޮއެއް އަޅުއްވާ ދެއްވާ އަޑިގުޑަން މި މަގުތައް ހައްދަވާ ދެއްވުމާ ހަމަޖެހިފައިވާ ގޮތުގެ މަތީން ރަށު ކައުންސިލްގެ އާ އިމާރާތެއް އަވަސް މުސްތަގްބަލެއްގަ، އަވަސް ފުރުސަތެއްގަ ނިންމާ ދެވުމަކީ ހުޅުދެއްޔަށް ބޭނުންވެފައިވާ މުހިއްމު ކަންތައްތަކެއް. މި ކަންކަން ކުރިއްސުރެން ވާނީ މަނިކުފާނުގެ އަރިހަށް ހުށައަޅާފަ. ވީމާ، މިކަންކަން ހަމަޖައްސާ ދެއްވާ، ރައްޔިތުންގެ އުއްމީދު ހަގީގަތަކަށް ހައްދަވާ ދެއްވުމަށް މަނިކުފާނުގެ އަރިހުން ދަންނަވަން. މަނިކުފާނުގެ ޒައާމަތަށް ހިޔާ ބާއްޖަވެރިކަމަށް އެދި ދުޢާ ކުރަން. އަޅުންގެ ދުޢާއަކީ އަޅުންމެން ކުރާ މަސައްކަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަރަކާތް ލައްވާ، މިންވަރު ކުރައްވާ، އެމަނިކުފާނަށް ހެޔޮގޮތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިންވަރު ކޮށްދެއްވުން. އަދި އެއްފަހަރު އަޅުންގެ ދުޢާއަކީ ފުރިހަމަ ޞިއްޙަތެއްގަ މި ރަމަޟާން މަހާ ބައްދަލު ކުރުމުގެ ހެޔޮ ތައުފީޤު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިންވަރު ކޮށްދެއްވުން. وما توفيقي إلا بالله عليه توكلت وإليه أنيب. والسلام عليكم. ޝުކުރިއްޔާ ކައުންސިލްގެ އިއްޒަތްތެރި ރައީސް. އަދި ކައުންސިލްގެ ރައީސްގެ ހައިސިއްޔަތުން އަޅުގަނޑުމެން ރައްޔިތުންގެ ފަރާތުން އަޅުގަނޑުމެންގެ ހިތުގައި އުފެދިފައިވާ އިޚްލާޞްތެރި ޝުޢޫރުތައް ވިދާޅުވެ ދެއްވައިފީމު. އަދިވެސް އެއްފަހަރު ޝުކުރިއްޔާ. ދެން މި ޖަލްސާގައި އޮންނާނީ ހުޅުދެލީ ވޭސްޓް މެނޭޖްމަންޓް ސެންޓާ ތަރައްގީކުރުމުގެ އެއްބަސްވުމުގައި ސޮއިކުރުން. މި ނަންބަރު ފުރިހަމަ ކޮށްދެއްވުން އެދި، ނުހަނު އަދަބުވެރިކަމާއެކު އަޅުގަނޑު މި ދަންނަވާލަނީ، މިނިސްޓާ އޮފް ޓޫރިޒަމް އެންޑް އެންވަޔަރަންމަންޓް އަލްފާޟިލް ޠާރިޤް އިބްރާހިމް އަދި ވޭސްޓް މެނޭޖްމަންޓް ކޯޕަރޭޝަން ލިމިޓެޑްގެ މެނޭޖިން ޑިރެކްޓާ އަލްފާޟިލް މުޖްތަބާ ޖަލީލް. މިނިސްޓާ އޮފް ޓޫރިޒަމް އެންޑް އެންވަޔަރަންމަންޓް އަލްފާޟިލް ޠާރިޤް އިބްރާހިމް، ވޭސްޓް މެނޭޖްމަންޓް ކޯޕަރޭޝަން ލިމިޓެޑްގެ މެނޭޖިން ޑިރެކްޓާ އަލްފާޟިލް މުޖްތަބާ ޖަލީލް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މިނިސްޓަރު. އާދެ، ދިވެހި ރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، ރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާގެ މަގާމާ ހަވާލުވެ ވަޑައިގެންނެވި ފަހުން، ގައުމަށް ގެނެސްދެއްވަމުން ގެންދަވާ އިސްލާހީ ބަދަލުތަކަކީ މިރަށުގެ ރައްޔިތުން ވެސް އުފަލާއެކު ބަލައިގަންނަ ބަދަލުތަކެއް. ހާއްސަކޮށް ރާއްޖޭގެ އެކި ކަންކޮޅުތަކަށް ވަޑައިގެން ރައްޔިތުންނާ ބައްދަލުކުރައްވާ، ރައްޔިތުންގެ ހާލަތު ގާތުން ބައްލަވާ، ރައްޔިތުންގެ ޝުޢޫރުތައް ފޫހިކަމެއް ނެތި އަޑުއައްސަވާ، ރައްޔިތުންނަށް އެ ވަގުތަކަށް އެންމެ އަވަހަށް ބޭނުން ޖެހިފައިވާ ކަންކަމަށް އިސްކަން ދެއްވާ ފުރިހަމަކޮށް ދެއްވަނީ ވަކި ރަށެއް، ވަކި އަތޮޅެއް ތަފާތު ކުރުމެއް ނެތިކަން އަޅުގަނޑުމެންނަށް މިދަނީ ހާމަވަމުން. ހަގީގަތުގައިވެސް މިއަދު މި ގައުމުގެ ހުންގާނުގައި ހިއްޕައިގެން ހުންނެވި މާލިމީއަކީ ކަނޑުތަކަށް ފަރިތަ، އަމާން ބަނދަރަކަށް މި ގައުމު ގެންގޮސްދެވޭ ފަދަ ހުނަރުވެރި ކުޅަދާނަ މާލިމީއެއް. ވަޑައިގެން ތިއްބެވި އެންމެހާ ހާޒިރީން. މި ރަސްމިއްޔާތުގައި ކުރިއަށް ދެން އޮތީ ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ހުޅުދެލީގެ ރައްޔިތުންނާ މުހާތަބް ކުރެއްވުން. މި ނަންބަރު ފުރިހަމަ ކޮށްދެއްވުމަށް އަޅުގަނޑު ވަރަށް އަދަބު އިޙްތިރާމާއެކު މި ދަންނަވާލަނީ، ރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ އަރިހުން. ރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على رسول الله وعلى آله وصحبه أجمعين. ހުޅުދެލި ކައުންސިލްގެ ރައީސާ، ކައުންސިލަރުން، އަދި ރަށުގެ އެހެނިހެން މުއައްސަސާތަކުގެ ވެރިން، މި ރަށުގެ ޚިދުމަތްތެރި އިސް ރަށްވެހިން، ސްކޫލްގެ ދަރިވަރުން، ރަށުގެ އެންމެހާ ލޮބުވެތި ރައްޔިތުން، އަޅުގަނޑާއެކީގަ ވަޑައިގެންނެވި ވަފްދުގެ އެންމެހާ ބޭފުޅުން، އަދި މި ޖަލްސާ ދުރާ ގާތުން ބައްލަވާ އަޑުއައްސަވާ ހުރިހާ ލޮބުވެތި ރައްޔިތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. މިއަތޮޅަށް ފެށި ދަތުރުގަ އެންމެ ފަހު މަންޒިލަކަށް މި ރަށަށް އާދެވުނު ވަގުތު ތިބޭފުޅުން ވަޑައިން ކިޔުއްވި ހޫނު މަރްޙަބާއަށްޓަކާ ހުޅުދެލީގެ ލޮބުވެތި ހުރިހާ ރައްޔިތުންނަށް އަޅުގަނޑުގެ ހިތުގެ އެންމެ ފުންމިނުން ފަށްފަށުން ޝުކުރު ދަންނަވަން. އާދެ، މިއަދު މި ދަތުރު ނިމިގެން ދާއިރުގަ އެހެން ކޮންމެ ރަށެއްގަވެސް، މިއަތޮޅުގެ ކޮންމެ ރަށެއްގަވެސް އަޅުގަނޑު ހަމަ ދެންނެވި ވާހަކަ މި ރަށުގަވެސް މައިގަނޑު ގޮތެއްގަ އޮތީ ދަންނަވަން. އެއީ އަޅުގަނޑު ރައްޔިތުން ގާތަށް މި އަންނަނީ ވަރަށް މުހިއްމު، ވަރަށް ބޭނުންތެރި މަޤްޞަދެއްގަ ކަން. އެއީ އަޅުގަނޑަށް މުހިއްމީ ތިޔަ ލޮބުވެތި ރައްޔިތުން ބޭނުންވާ ގޮތަށް ކަންކަން ކުރަން ކަމުގަ ވާތީ، ތިބޭފުޅުން ބޭނުންވާ ގޮތް ތިބޭފުޅުން ގާތުން އޮޅުން ފިލުވުމަށްކަން. މިއަދު މިރަށުން ތިބޭފުޅުން އަޅުގަނޑު ގާތުގަ ދެންނެވި ކަންކަމަކީ، އަޅުގަނޑު ރިޔާސީ އިންތިޚާބުގަވެސް މައިގަނޑު ގޮތެއްގަ ހަމަ ތިބޭފުޅުން އަޅުގަނޑު ގާތު ދެންނެވި ކަންކަން. އެކަންކަން ކޮށްދިނުމަށްޓަކާ ވަރަށް މުހިއްމު ތައްޔާރީތަކެއް އެހެން ގޮތަކަށް ދަންނަންޏާ މިހާތަނަށް މި ވެވުނީ. އެއީ މުޅި ރާއްޖޭގަވެސް މިދިޔަ އަހަރު ދުވަހު ތެރޭގަ އަޅުގަނޑު ރިޔާސީ އިންތިޚާބުގަ ވީ ވައުދުތައް ފުއްދުމުގަ ދިމާވި ދަތިތަކުން އަރައިގަތުމަށްޓަކާ ވީ ތައްޔާރީ ކަމުގަ ދެންނެވިދާނެ. ތަފްސީލަށް ކޮންމެހެން ނުދާނަން. މިހާރު މިއޮތީ އަމަލީ ގޮތުން ވައުދުތައް ފުއްދުމުގެ މޫސުން އައިސްފަ އިރާދަކުރެއްވީތީ. ހަމަ އޭރުގަސް ތިބޭފުޅުން އަޅުގަނޑު ގާތުގަ ދެންނެވި ކަންކަން މިހާރުވެސް މިރަށުގަ ކުރަން މިހިރަ ކަންކަމަކީ. އޭގެ ތެރެއިން ވެސް ހަމަ އެއް ވައުދު މިއަދު މިރަށުގަ އަލްޙަމްދުލިއްލާހި އަޅުގަނޑަށް މި ފުއްދުނީ އޭޓީއެމްގެ ޚިދުމަތް ފެށުން. އެއީ ރިޔާސީ އިންތިޚާބުގަ އަޅުގަނޑު ވީ ވައުދެއް. މިއަދު މިރަށުގަ އޭޓީއެމް ނޫނީ ބޭންކިން، ސެލްފް ސަރވިސް ބޭންކިން ނިޒާމް އޭޓީއެމްގެ ޚިދުމަތް ފެށިގެން ދިޔައިމަ، މި އަތޮޅު ވަދެގެން އެ ދިޔައީ ތާރީޚުގެ ތެރެއަށް. އެއީ އެއް އަތޮޅެއްގަ ވަކިވަކިން ހުންނަ ރަށްތައް ހުންނަ އަތޮޅަކަށް، އަތޮޅުތަކުގެ ތެރެއިން އެއް އަތޮޅެއްގެ ހުރިހާ ރަށެއްގަ އޭޓީއެމްގެ ޚިދުމަތް، ބޭންކިން ޚިދުމަތް ޤާއިމްވެގެން ދިޔަ ފުރަތަމަ އަތޮޅަށް ދާލަތޮޅު ވެގެން މިދިޔައީ. އެކަމަށްޓަކާ މިރަށާ މިއަތޮޅުގެ ހުރިހާ ރަށްތަކުގެ ރައްޔިތުންނަށް އަޅުގަނޑު މަރްޙަބާ ދަންނަވަން. އަދި މިކަމުގަ އަޅުގަނޑަށް އެއްބާރުލުން ދެއްވި ބޭންކް އޮފް މޯލްޑިވްސްގެ މެނޭޖްމަންޓަށް ހަމަ ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އިރާދަކުރެއްވީތީ މިގޮތަށް ހުރި ރައްޔިތުން ބޭނުންވާ އެހެން ކަންކަމަކީ ވެސް މިއަހަރު ތެރޭގަ ގިނަ ކަންކަން އަމަލީ ގޮތުން ފަށައިގެން ކުރިއަށްދާނެ އަހަރަކަށް ވާނެ. ހަގީގަތުގަ ވަރަށް ގިނަ ކަންކަން އެބަހުރި ކުރަން. މީގެ ތެރެއިން ވެސް އެންމެ މުހިއްމު ކަމަކީ، އޭރުގަސް ރިޔާސީ އިންތިޚާބުގަސް ތިބޭފުޅުން އަޅުގަނޑު ގާތު ދެންނެވި ކަންތައް. އެންމެ މުހިއްމު ކަމެއް ގޮތުގަ ދެންނެވި ކަންތައް އެއީ ބިމުގެ ދަތިކަން ހައްލުކުރުން. ބިމުގެ ދަތިކަމަކީ ހުޅުދެލީގެ ރައްޔިތުންނަށް ހަމަ ހަގީގަތުގަސް އެންމެ ބޮޑުވެފައި މައްސަލަ. މިރަށުގެ ފަޅުތެރެއިން ބިން ހިއްކެން އޮތް އެންމެ ބޮޑު މިނެއްގަ ބިން ހިއްކާ، އެ ބިން ހިމާޔަތްކޮށްދިނުމަކީ އަޅުގަނޑުމެން މިރަށުގަ ކުރިއަށް ގެންދަން މި ސަރުކާރުން ކަނޑައަޅާފައި އެންމެ މުހިއްމު މަޝްރޫޢުކަން އަޅުގަނޑު ތިބޭފުޅުންނަށް ދަންނަވަން. އިރާދަކުރެއްވިއްޔާ ކުރިއަށް މިއޮތް ހަފްތާތަކުގަ މިކަމާ ބެހޭ ފައިނަލައިޒް ކުރަންޖެހޭ ކަންތައްތައް އަޅުގަނޑުމެން ކުރިއަށް ގެންގޮސް ނިންމާނަން. އެމްޓީސީސީއާ ކޮންސްޓްރަކްޝަން މިނިސްޓްރީއާ އެކީގަ އެގްރީމަންޓަކާ ހަމަޔަށް ދިޔުމަށްޓަކާ ނިންމަން ހުރި ބައެއް ކަންކަން އެބަހުރި. އެކަންކަން ނިންމާ އިރާދަކުރެއްވިއްޔާ މި ފަޅު ތެރެއިން ހިއްކޭނެ އެންމެ ބޮޑު ޖާގައެއް އެންވަޔަރަމެންޓަލް އިމްޕެކްޓް އެސެސްމަންޓުގެ އޮންނަ މިންގަނޑުތަކަށް ފިޓުވާ ގޮތަށް ހިއްކޭނެ އެންމެ ބޮޑު މިނަކަށް އިރާދަކުރެއްވިއްޔާ ހިއްކައިދިނުމުގެ އަމަލީ މަސައްކަތް މި އަހަރުގެ ތެރޭގަ އެންމެ ލަސްވެގެން ޖުލައި މަހުގެ ތެރޭ އަޅުގަނޑު ފަށައިދޭނަން. އަދި ފަށާ ހުއްޓާލާނީ ހަމަ ބާރު ސްޕީޑުގަ ގެންގޮސް އިރާދަކުރެއްވިއްޔާ ނިންމުމަށްފަހު. އެހެންވީމަ، އެއްގޮތަކަށް ވެސް އެކަމުގަ ދެން ތިބޭފުޅުން އިންތިޒާރު ކުރައްވާކަށް ޖެހިވަޑައެއް ނުގަންނަވާނެ. އެހެންވީމަ ޖުލައި މަހުގެ ތެރޭގަ ނޫނީ އެއަށްވުރެ އަވަހަށް ފެށޭ ކަމުގަ ވަންޏާ ފަށައިދޭނަން. މި އަހަރުގެ މެދުތެރޭގަ ފެށިގެން ގޮސް ދާދި އަވަހަށް އެ މަޝްރޫޢު ނިންމޭނެ އެންމެ އަވަހަށް ބާރު ސްޕީޑުގަ ގެންގޮސް ނިންމަދީ ހިމާޔަތްކޮށްދިނުމުގެ މަސައްކަތާއެކީގަ ނިންމަދޭނަން. އާދެ، އެއީ އަޅުގަނޑު ރިޔާސީ އިންތިޚާބުގަސް ތިބޭފުޅުންނަށް ވީ އެންމެ މުހިއްމު، އެންމެ ބޮޑު ވަޢުދަކީ. އަދި އެއާއެކީގަ އަޅުގަނޑު ހަމަ ވަޢުދުވެފައި ކަމެއް ކުނީގެ މައްސަލަ ހައްލު ކުރުމަކީ ވެސް. އިރާދަކުރެއްވީތީ މިއަދު އަޅުގަނޑުމެން މި ހަވާލުކުރީ ސަރުކާރުގެ ކަމާބެހޭ ކުންފުންޏަށް މިރަށުގެ ކުނި މެނޭޖް ކުރަން. އެކަމުގެ އަމަލީ މަސައްކަތް ފަށާ، ތަރުތީބު ކުރަންޖެހޭ ހުރިހާ ކަމެއް ފުރިހަމަ ކުރެވިގެން ގޮސް، ގިނަވެގެން 4 މަސްދުވަހުގެ ތެރޭގަ ނޫނީ އެއަށްވުރެ އަވަހަށް، އެންމެ ގިނަވެގެން ވެސް 4 މަސްދުވަހުގެ ތެރޭގަ ވޭސްޓް މެނޭޖްމަންޓް ސެންޓަރުގެ ހުރިހާ ކަމެއް ވަސީލަތްތަކާ މުވައްޒަފުންނާއެކީ ހަމަކުރެވި ޚިދްމަތް ފެށޭނެ. އެހެންވީމަ މިއަދު މި ހަވާލު ކުރެވުނީ މަސައްކަތް ފަށަން. އެހެންވީމަ އެކަމަށްޓަކާ ވެސް މިރަށުގެ ލޮބުވެތި ރައްޔިތުންނަށް އަޅުގަނޑު މަރުޙަބާ ދަންނަވަން. އާދެ، އަޅުގަނޑު ތިބޭފުޅުންނަށް ވެފަހުރި ވަޢުދުތަކުގެ ތެރޭގަ ހަމަ ހިމެނޭ އެހެން ކަންތައްތައް ވެސް އެބަހުރި. އޭގެ ތެރޭގަ ސްކޫލްގެ ކަންތައްތައް ވެސް އެބަހުރި. މިރަށުގެ ސްކޫލަށް ޖާގަ ބޭނުންވޭ. މި ހޯލްގެ މައްސަލަ ވެސް އޭގެ ހިމެނޭ. އެހެންވީމަ މި ހޯލް މަލްޓިޕާޕަސް ހޯލެއް ގޮތުގަ މިރަށުގަ ސްކޫލްގަ މަލްޓިޕާޕަސް ހޯލެއް ހިމެނޭ ގޮތަށް އަދި ކްލާސް ރޫމްތައް އިތުރު ކުރެވިގެންދާ ގޮތަށް އަދި އޭގެ އިތުރަށް ވެސް މަލްޓި ޔޫސް އެކި އެކި ކަންކަމަށް ބޭނުން ކުރެވޭ ޖާގަ ހިމެނޭ ގޮތަށް ޖުމްލަކޮށް މިރަށުގެ ސްކޫލަށް ބޭނުންވާ އިންފްރާސްޓްރަކްޗަރ ހަމަކޮށްދިނުމުގެ މަޝްރޫއެއް މިއަހަރު އާ މަޝްރޫއެއް ގޮތުގަ ކުރިއަށް ގެންދަން އަޅުގަނޑުމެން މިހާރު މިއޮތީ ނިންމާފަ. އެކަމުގެ ފަންނީ މަސައްކަތްތައް ނިންމާލެވި، އެންމެ ލަސްވެގެން 2 މަހެއްހާ ދުވަސް ތެރޭގަ ނިންމާލެވޭނެ. އެހެންވެ އެންމެ ލަސްވެގެން މޭ މަހުގެ ތެރޭގަ ފިޒިކަލް ވޯކް އިރާދަކުރެއްވިއްޔާ އަމަލީ މަސައްކަތް މިރަށުގަ ފަށާނަން. އަދި ހަމަ އެއާއެކީގަ ދެން ހުރި ކަންކަމަށް ބަލާލާއިރުގަ ވެސް ސިއްހީ ދާއިރާއަށް އަޅުގަނޑު ވާނެ ވައުދުތަކެއް ވެފަ. ސިއްހީ ދާއިރާ ނޫނީ ސިއްހީ ޚިދުމަތް ވަރުގަދަ ކުރުމަށް މިރަށުގަ އަޅުގަނޑު އޮންނާނީ ދަންނަވާފަ މަސައްކަތް ކުރާނެ ކަމަށް. މިއަހަރުގެ ބަޖެޓުގަ އަޅުގަނޑުމެން އިސްކަން އެންމެ ބޮޑަށް ދޭ ކަންކަމު ތެރޭގަ މިއޮތީ އެއްކަމަކަށް ހަމަ ސިއްހީ ދާއިރާގެ މައްސަލަތައް ހައްލުކޮށްދިނުން. މިއަހަރު އަޅުގަނޑުމެން ހަމަ ޖުމްލަކޮށް ހުރިހާ ރަށެއްގަ ވެސް ސިއްހީ ދާއިރާއަށް ކުރަން ހުރި އިންފްރާސްޓްރަކްޗަރ ވައިސް ކުރަން ހުރި އަމަލީ މަސައްކަތްތައް ފަށާ ގޮތަށް މިއޮތީ. އެހެން މިރަށުގަ އެބަހުރި މިގޮތުން ކުރަން ހުރި ކަންކަން، އިމާރާތާ ވަސީލަތުގެ ގޮތުން ކުރަން ހުރި ބައެއް ކަންކަން. އެ ކަންކަން ފުރިހަމަ ކުރުމަށްޓަކާ އަޅުގަނޑުމެން މިއަހަރު ބަޖެޓުން މަސައްކަތް ކުރާނަން. އަދި އެ މަސައްކަތް މި އަންނަ އަހަރު ތެރޭގަ ނިމި، މިރަށުގަ އަޅުގަނޑު ގަބޫލު ކުރަނީ ސިއްހީ މަރުކަޒަށް ބޭނުންވާ، މިރަށަށް ބޭނުންވާ ފެންވަރުގަ އަމަލީ ގޮތުން، އިމާރާތު ގޮތުންނާ، ވަސީލަތު ގޮތުންނާ، މުވައްޒަފުން ގޮތުން ހަމަކުރެވިފައިވާ، ހަގީގަތުގަ ވެސް ހުރިހާ ގޮތަކުން ވެސް މި 16 ގަޑިއިރުގަ މިހާރު ހުއްދަ ދީފަ އޮތަސް، 8 ގަޑިއިރު ހިންގޭ މަރުކަޒު އެ ހުންނަންވާ މިންގަނޑަށް ގެނެވި ފުރިހަމަ ސިއްހީ މަރުކަޒަކަށް އިރާދަކުރެއްވިއްޔާ ހަދައިދޭނަން. މީ ހައްތާވެސް އަޅުގަނޑު ވެފަހުރި ވައުދު. ދެން ވެފައި ވައުދުތަކަށް ބަލާއިރުގަ އައިސް ޕްލާންޓްގެ ވާހަކަ އަޅުގަނޑު އޮންނާނެ ރިޔާސީ އިންތިހާބުގަ ވައުދުވެފަ. އައިސް ޕްލާންޓް ގާއިމް ކުރުމަކީ މި ސަރުކާރުގެ މަސްވެރިކަމުގެ ސިނާއަތުގަ އެންމެ މުހިއްމު ކަންތައްތަކުގެ ތެރޭ ހިމެނޭ އެއްކަންތައް. އެގޮތުން މިއަތޮޅުގަ އެކި ރަށްތަކުގަ އައިސް ޕްލާންޓްތައް ގާއިމް ކުރުން މިހާރު އޮތީ ފެށިފަ. މިރަށުގަ ވެސް އޮތީ ހަމަ އަޅުގަނޑު ވައުދުވީ ކަންތައް ހަމަ ކުރިއަށް ގެންދާ ގޮތަށް. އިރާދަކުރެއްވިއްޔާ މާ ލަސްތަކެއް ނުވެ، މިއަހަރު ތެރޭގަ ތިންވަނަ ކުއާޓަރ ތެރޭގަ، އެހެން ސެޕްޓެމްބަރ ހިސާބުގަ އެންމެ ލަސްވެގެން އެ ހިސާބުގަ އިރާދަކުރެއްވިއްޔާ މި ރަށުގަ އައިސް ޕްލާންޓް ގާއިމް ކުރުމުގެ ކަންތައް ކުރެވޭނެ. ފިޝަރީޒް މިނިސްޓަރ ވިދާޅުވާ ގޮތުގަ ހަމަ އެއަށްވުރެ މާ އަވަސް ވެސް ކުރެވޭނެ. 3-4 މަސް ތެރޭގަ ވެސް ފެށޭނެ. އެހެން ބައްލަވަންވީ އެކަން ވަރަށް އަވަހަށް ހަމަޖެހިގެން ދާނެ. އެހެން އިރާދަކުރެއްވިއްޔާ މިއަހަރު ތެރޭގަ ތިބޭފުޅުންނަށް އަޅުގަނޑު ވީ ވައުދު ފުއްދަދޭނަން. ހަމައެއާއެކީގަ މަސްވެރިކަމުގެ ތެރޭގަ މި ސްޕޯޓްސް ފިޝިން ބޮއި އަޅައިދިނުމުގެ ކަންތައްވެސް އަޅުގަނޑުމެން މި އަހަރު ތެރޭގަ ރާއްޖޭގެ 36 ރަށެއްގަ މި ބޮއި އަޅަން ހަމަޖެހިފަ މިހާރުވެސް އެބަ. އެހެންވެ މި ރަށުގަ މި އަހަރު މި ގާއިމްކޮށްދޭ، މި ބޮއި ގާއިމްކޮށްދޭ ރަށްތަކުގެ ލިސްޓުގަ މި ރަށް އަޅުގަނޑު ހިމަނާފަ އޮންނާނެ. އެހެންވެ މި އަހަރު ތެރޭގަ އިރާދަކުރެއްވިއްޔާ އެކަން ކޮށްދޭނަން. އާދެ، އެހެންވީމަ ޖުމްލަކޮށް އަޅުގަނޑު ވީ ގިނަ ވައުދުތައް އޭރުން އެ ފުދިގެން ދަނީ. ދެން ވީ ވައުދުތައް ވެފަވާނެ ކުޅިވަރުގެ ދާއިރާއިން. ކުޅިވަރުގެ ދާއިރާއިން މިހާރު ވޮލީ ކޯޓުގެ މަސައްކަތް އެބަ ހިނގާ. އަދި އޭގެ އިތުރަށް ފިޓްނަސް ރިކްރިއޭޝަން ސެންޓަރ ނޫނިޔާ ޒުވާނުން މަރުކަޒު، ވަސީލަތްތައް ހަމަކުރެވިފައިވާ ޒުވާނުންގެ މަރުކަޒެއް ޤާއިމްކޮށްދިނުމަކީ އަޅުގަނޑު ވީ ވައުދެއް. އެހެންވީމަ އެ މަސައްކަތްވެސް އެއޮތީ ކުރިއަށް ގެންދަން. އަދި ޖުމްލަކޮށް ހަމަ ސްޕޯޓްސް ދާއިރާއިން ވަސީލަތްތައް ހަމަކޮށްދިނުމަށް މަސައްކަތްވެސް ހަމަ އެބަ ތާވަލް ކުރެވިފަ. އެހެންވީމަ ކުރިއަށް އޮތް ދުވަސްތަކަކީ މިއަހަރު ތެރޭ ކުރަން ހުރި ކަންކަން މިއަހަރު، މިއަންނަ އަހަރު ތެރޭގަ ކުރަން ހުރި ކަންކަން، ބާކީ ހުރި ބައެއް ކަންތައްތައް ހަމަ ފެށިގެންދާނީ މިއަންނަ އަހަރު ތެރޭގަ. އަޅުގަނޑުމެން މިވަނީ ތަރުތީބު ކޮށްލާފަ، ރާއްޖޭގެ ހުރިހާ ކަންކޮޅެއް ވެސް. އަޅުގަނޑު ވީ ވައުދުތައް އަމަލީ ގޮތުން ފުއްދުމަށް މި ދެ އަހަރުގެ ޕްލޭން. އަޅުގަނޑު ރައްޔިތުންނަށް ވީ ވައުދުތަކުގެ ތެރެއިން އަމަލީ ގޮތުން ފިޒިކަލް ކޮންސްޓްރަކްޝަން ވޯކެއް ކުރަން ހުރި ވައުދެއްވިޔާ ފުއްދާނަން. އެހެންވީމަ އެގޮތަށް މިއޮތީ ޕްލޭން ކޮށްފަ. އާދެ، އިރާދަކުރެއްވިޔާ އެގޮތަށް މިކަންކަން ދާނެ. ދެން އޭގެ އިތުރަށް ހަމަ އަޅުގަނޑު ދަންނަވާލަން ބޭނުން ކައުންސިލްގެ ބައްދަލުވުމުގަ ކައުންސިލުން ވެސް ފާހަގަކުރި އެއްކަންތައް އަދި އަޅުގަނޑުމެން ކަނޑައަޅާފަސް އޮތް އެއްކަންތައް މި ކައުންސިލް އިމާރާތް އެޅުން. ކައުންސިލް އިމާރާތް އަޅަން އަޅުގަނޑުމެން މައިގަނޑު ދެ މަޝްރޫއެއް އެބަ ހިންގާ. މި އެއް މަޝްރޫއަކީ ޗައިނާގެ ހިލޭ އެހީގަ އަޅާ 50 ރަށެއްގެ ކައުންސިލް އިމާރާތް އެޅުން މަޝްރޫއު. ދެން މިއޮތީ އަޅުގަނޑުމެން ސަރުކާރު ބަޖެޓުގެ ތެރެއިން ބޭރު ކޮންޓްރެކްޓަރަކާ އެގްރީމަންޓް ހަދައިގެން ހިންގާ 55 ރަށެއްގެ މަޝްރޫއު. އެހެން 105 ކައުންސިލް އެޅިގެން ދާނެ މި ޕްރޮޖެކްޓްގެ ތެރެއިން. ޗައިނާގެ ގްރާންޓް އެއިޑްގެ ދަށުން އަޅާ 50 ކައުންސިލް ބިލްޑިންގެ ޕްރޮސީޖަރަކީ އެބޭފުޅުންގެ އޮންނަ ގްރާންޓް އެއިޑް ޕްރޮސީޖަރގެ ތެރެއިން ދާ ކަމެއް. ވަރަށް އަވަހަށް އެބޭފުޅުންގެ ފީސިބިލިޓީ ސްޓޭޖް މަސައްކަތް ދާނެ. އެހެންވީމަ މިއަހަރު ތެރޭގަ އަޅުގަނޑު އުއްމީދު ކުރަނީ މިރަށް ހިމެނޭ އޭގެ ތެރޭގަ. އިނގޭތޯ މި 50 ހައުސިން، މި 50 ކައުންސިލް ބިލްޑިން ޕްރޮޖެކްޓް ތެރޭގަ. މިރަށް ހިމެނޭހެން މީގެ ހިމެނޭ ދެން ހުރި 49 ރަށުގެ ވެސް މަސައްކަތްތައް މީގެ ތެރެއިން ދާނެ. އަޅުގަނޑު ވަރަށް އިސްކަމެއް ދެން ލާމަރުކަޒީ ނިޒާމްގެ ފުރިހަމަކަން ހޯދާ ދިނުމަށް. ލާމަރުކަޒީ ނިޒާމަކީ އަޅުގަނޑު ވަރަށް ގަބޫލު ކުރާ ނިޒާމެއް. އަޅުގަނޑު އެ ނިޒާމުގެ ތެރޭގަ ރައްޔިތުންނަށް ޚިދުމަތް ކުރި ނިޒާމެއް. އަޅުގަނޑު ގަބޫލު ކުރަނީ ކައުންސިލްތަކަށް ބޭނުންވާ ވަސީލަތްތައް ހަމަކޮށްދިނުމަކީ ރައްޔިތުންނަށް ކޮށްދެވޭ ކަމެއް ގޮތުގަ. ކައުންސިލްގެ ޖާގަ ހަމަކޮށްދިނުން، ފުރިހަމަކޮށްދިނުން، ވަސީލަތް ހޯދަދިނުން، މުވައްޒަފުންނަށް ކަންތައްތައް ކޮށްދިނުން، މުވައްޒަފުންގެ މުސާރަ ބޮޑުކޮށްދިނުން، މިކަހަލަ ހުރިހާ ކަމެއްވެސް. ހަމައެކީގަ ޑަބްލިއުޑީސީތަކަށް ވެސް ކަންތައްތައް ކޮށްދިނުން. އަޅުގަނޑަށް ގަބޫލު ކުރެވެނީ ފިނޭންސް މިނިސްޓްރީން އަޅުގަނޑު ރޭގަ ދެންނެވިން. ފިނޭންސް މިނިސްޓްރީ މިހާރު ވަނީ ހުރިހާ ކައުންސިލްތަކަށް އަންގާފަ، މިއަދުގެ ނިޔަލަށް ހުރިހާ ޑަބްލިއުޑީސީތަކަށް ރޯދަ އިނާޔަތް ޖަމާކޮށްދީ ނިންމަ. އެހެން އަޅުގަނޑު ގަބޫލު ކުރަނީ މިރަށުގެ ޑަބްލިއުޑީސީއަށް ވެސް މިއަދު އެންމެ ލަސްވެގެން ރޯދަ އިނާޔަތް ލިބޭނެ ކަމަށް. މި ރާއްޖޭގެ ތާރީހުގަ ފުރަތަމަ ފަހަރަށް އަންހެނުން ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީގެ މެމްބަރުންނަށް ޤާނޫނުން ހަމަޖެހިގެން އަދި އެހެން ގޮތަކަށް ވިޔަސް ފުރަތަމަ ފަހަރަށް ރޯދަ އިނާޔަތް ލިބޭ ފަހަރު. އެކަމަށްޓަކާ އަޅުގަނޑު ވީ ވައުދުތައް ފުއްދަން. އަޅުގަނޑު އަބަދުސް ދަންނަވަން، އަޅުގަނޑު ރައްޔިތުން ގާތަށް އައިސް މައިކެއް ކުރިމައްޗަށް ހުއްޓި އަދި އެނޫން ގޮތަކުން ވިޔަސް ވާ ވައުދަކީ އަޅުގަނޑު ފުއްދަންވާ ވައުދެކޭ. އެކި ކަންކަން ބައެއް ފަހަރު އަޅުގަނޑުސް އުއްމީދު ކުރާ ގޮތަށް ބައެއް ކަންކަން ނުދޭ. އެކި ކަހަލަ ދަތިތައް ދިމާވެގެން އެ ދައްޗަކުން އަރައިގަންނަނީ. ދެން އިރާދަކުރެއްވީތީ މަސައްކަތްކޮށްގެން އަރައިގަނެވިގެން ހަމަ ވައުދު ފުއްދުމާގެން ކުރިއަށް ދަނީ. އެހެންވީމަ އެގޮތުން ކުރިއަށް ދާނެ ހުރިހާ ކަމެއް ވެސް. އެހެންވީމަ މިރަށުގަ ކުރަން ކުރި މިހިރަ ގިނަ ކަންކަމަކީ ހަމަ އިރާދަކުރެއްވީތީ މިދެންނެވި ގޮތަށް ދާނެ ކަންކަން. އެންމެ ބޮޑު މަޝްރޫއު އަޅުގަނޑު މި ދެންނެވި ބިން ހިއްކުން މަޝްރޫއު ކުރިއަށް ދާން އޮތްގޮތް. އަދި ދެން ހުރި ކަންކަން ވެސް މި ދަންނަވާލީ. އަދި އޭގެ އިތުރަށް އެބަހުރި ބައިވަރު މަޝްރޫއު މިރަށުގެ މަގު ހެދުން މަޝްރޫއާ މި ކަހަލަ ގިނަ ކަންކަން ވެސް އެބަހުރި. އެހެން އިރާދަކުރެއްވިޔާ ބައްލަވާ ކުރިއަށް އޮތް ދުވަސްތަކަކީ ތިބޭފުޅުންގެ ހަމަ ތަރައްގީ ކަންކަމުގަ އެހެން ރަށްތަކެކޭ ހަމަ އެއްހަމައެއްގަ ހަމަހަމަ ގޮތުގަ ސަރުކާރުން ސަމާލުކަން ދީގެން ކަންކަން ކުރާނެ ދުވަސްތައް ކަމުގަ. އަޅުގަނޑު ނިންމާލަމުން މި ދަތުރު ނިންމާލުމަށާ އެކީގަ ރާއްޖޭގެ ލޮބުވެތި ރައްޔިތުންނަށް ދަންނަވާލަން ބޭނުންވަނީ، ސަރުކާރުން އިރާދަކުރެއްވިއްޔާ ތިއިން ކޮންމެ ލޮބުވެތި ރައްޔިތަކީ ވެސް ހަމަހަމަ ގޮތުގަ ދެކޭ ރައްޔިތެކޭ. އެންމެ ކުޑަރަށުގަ ހުންނަ ރައްޔިތަކީ ވެސް ހަމަ އެންމެ ބޮޑު ސިޓީގަ ހުންނަ ރައްޔިތެކޭ، އެއް ހަމަ ރައްޔިތެކޭ، އެއް ހަމަ ރައްޔިތެކޭ އަޅުގަނޑު ކުރިމަތީ. އަޅުގަނޑު ޚިދުމަތް ދިނުމުގަ ބޭނުންވަނީ މި އަދުލުވެރިކަން، އިންސާފުވެރިކަން ޤާއިމް ކުރަންށޭ. އަދި ބާރު ސްޕީޑުގަ އެކަން ކޮށްދޭށޭ. އެހެންވީމައޭ މިކަންކަން މިގޮތަށް ތަރުތީބުކޮށްގެން ރައްޔިތުންނާ ގާތުން މި ވެރިކަން ކުރެވޭތޯ މި ބަލަނީ. ރައްޔިތުން ގާތަށް އައިސް އަޑުއަހާލީމަ އަޅުގަނޑަށް ލިބޭ ހިތްހަމަޖެހުން އަޅުގަނޑަށް އެނގޭނީ. ތިބޭފުޅުން އެނގިވަޑައިގަންނާނެ ތިބޭފުޅުން ލިބިލައްވާ ހިތްހަމަޖެހުމެއް ވިއްޔާ. އެހެން އަޅުގަނޑު ބޭނުންވަނީ މިގޮތަށް ގުޅިފަ އޮންނަ ނިޒާމެއްގެ ތެރެއިން ރައްޔިތުން ގާތުން ހިދުމަތްކޮށް، ހަމަހަމަ ގޮތެއްގަ ރައްޔިތުންނަށް ހިދުމަތް ކުރަންކަން އަޅުގަނޑު ހުރިހާ ރައްޔިތުންނަށް ދަންނަވަން ބޭނުންވަނީ. ރަމަޟާން މަސް ކުރިމަތީގަ މިއޮތީ. އެހެންވީމަ އަޅުގަނޑު ރަމަޟާން މަހަށް މެދު ކަނޑާލާނަން ދަތުރުތައް. މެދު ކަނޑާލާފަ އީދު ބަންދަށް ފަހު އަނެއްކާވެސް އިރާދަކުރެއްވިޔާ ދެން ހުރި އަތޮޅުތަކަށް އަޅުގަނޑު ދާން ފަށާނަން. ހަމަ އަޅުގަނޑަށް ވަގުތު ވީ އެހެން ކޮމިޓްމަންޓްސް ނެތް ކޮންމެ ހަފްތާއަކު ރާއްޖޭން ބޭރުގަ މުހިއްމު ދަތުރެއް އޮވެދާނެ މިސާލަކަށް. އެހެން ނޫނިއްޔާ ހަމަ ކޮންމެ ހަފްތާއަކުވެސް އަޅުގަނޑު އިރާދަކުރެއްވިޔާ ބަލާނީ ރައްޔިތުން ގާތަށް ދެވޭތޯ. ގޮސް ވީހާވެސް އަވަހަކަށް ރާއްޖޭގެ ހުރިހާ ރަށަކަށް ރައްޔިތުން ގާތަށް ގޮސް ބައްދަލުކުރުން. އެވެސް އަޅުގަނޑު ވީ ވައުދެއް ރިޔާސީ އިންތިޚާބުގަ. އެހެން އެ ވައުދު ފުއްދުމަށާ އެކީގަވެސް އަދި ރައްޔިތުން ގާތަށް ދިޔުމުގެ އަޅުގަނޑުގެ ވިސްނުން މިހިރަ ގޮތަށް އެކީ ކުރިއަށް ދިޔުމަށްޓަކާވެސް އެ ހުރިހާ އަތޮޅުތަކަށް ދިޔުމަށް. އެގޮތަށް ހަމަ މިގޮތަށް ކޮންމެ ރަށަކަށް ގޮސް އަޅުގަނޑު ރައްޔިތުންނާ ބައްދަލު ކުރާނަން އީދު ބަންދަށް ފަހު ފަށާ ދަތުރުތަކުގަ. އަދި އެއްކަންތައް ހަމަ ދަންނަވާލަން ބޭނުން. މީ ހަމަ މި ދަތުރުގަ އަޅުގަނޑު ވަރަށް ގިނައިން ކޮމަންކޮށް ދެއްކި ވާހަކައެއް. މާލޭގެ، ޚާއްޞަކޮށް މާލޭގަ ދިރިއުޅޭ ރައްޔިތުންނަށް ވަރަށް މުހިއްމު ކަމެއް މި ގެދޮރުގެ މައްސަލާގަ މި 4000 ފްލެޓްގެ ވާހަކަ. އަޅުގަނޑު ހަމަ ކޮންމެ ދުވަހަކު ތަކުރާރު މި ކުރަނީ، ކުރާއިރަށްވެސް ހަމަ ބައެއް މީހުން ހަމަ އެ ދޮގެކޭ އެބަ ބުނޭ. ބާކީ މި ހަފްތާގެ މިއޮތީ ދެ ދުވަސް. އެހެން ބުރާސްފަތި ދުވަހު އަޅުގަނޑު ދެންނެވި ރިޔާސީ ބަޔާނުގަ ރޯދައިގެ ކުރިން އެ 4000 ފްލެޓްގެ ލިސްޓު އިއުލާން ކުރާނަމޭ. ބުރާސްފަތި ދުވަހު ހައުސިން މިނިސްޓްރީން ހައުސިން މިނިސްޓަރ ބާއްވާ ޕްރެސް ކޮންފަރެންސަކަށް ފަހު އެ ލިސްޓު އަޅުގަނޑުމެން އިއުލާން ކުރާ ގޮތަށް އޮތީ ހަމަޖެހިފަ. އެ މި 4000 ފްލެޓަށް ކުރިމަތިލާފައިވާ ރައްޔިތުންގެ ތެރެއިން އެ ލިސްޓު ނުކުންނައިރުގަ އިނގޭނެ ހަމަ ހުރިހާ ތަފްސީލެއް. އެ ލިބޭ ފަރާތްތަކާ ނުލިބޭ ބަޔަކު ތިބިއްޔާ ނުލިބުނީ ކީއްވެ ކަމާ ވަރަށް ޓްރާންސްޕޭރެންޓްކޮށް އިނގޭނެ. އަދި އެއާ އެކީގަ ދެން މިނިސްޓަރ ތަފްސީލް ދެއްވާނެ އެ ދުވަހު އޮންނަ ޕްރެސްގަ. ނުލިބޭ ފަރާތެއް ވާނަމަ ދެން އެ ކުރިއަށް ގެންދިޔުމަށް ޝަކުވާ ހުށައެޅުމުގެ ފުރުސަތާ ހުރިހާ ތަފްސީލެއް ދޭނަން. އަޅުގަނޑު ބޭނުންވަނީ އަޅުގަނޑު ކަނޑައެޅި އެންމެ މުހިއްމު ވައުދު ބޯހިޔާވަހިކަމުގެ ވައުދު. މި ރަށުގަ ބިން ހިއްކަނީސް ބޯހިޔާވަހިކަމަށް މައިގަނޑު ގޮތެއްގަ. އެންމެ މުހިއްމު ވައުދު ފުއްދާނަން އަޅުގަނޑު އިރާދަކުރެއްވިއްޔާ މާލޭގަވެސް އަތޮޅު ތެރޭގަވެސް. އެހެން މާލޭގަ ދިރިއުޅޭ ހުރިހާ ރައްޔިތުންނަށްވެސް އަޅުގަނޑު ދަންނަވާލަން އޮތީ، އަދި މި ރަށުގެ ރައްޔިތުންނަށްވެސް، ހުރިހާ ރަށެއްގެ ރައްޔިތުންނަށްވެސް ދަންނަވާލަން އޮތީ، ބޯހިޔާވަހިކަމުގެ މައްސަލަ ހައްލުކޮށްދޭނަމޭ އިރާދަކުރެއްވިއްޔާ، އަދުލުވެރިކަމާ އިންސާފުވެރިކަމާއެކީގަ މި ދައުރު ނިމޭއިރުގަ އެކިއެކި ވަސީލަތްތަކުގެ މެދުވެރިކޮށް، އެކި އެކި ވަސީލަތްތައް މެދުވެރިކޮށްގެން ކޮށްދޭ ކަންކަމުގެ ތެރެއިން ބޯހިޔާވަހިކަމުގެ އެކްސެސް ނޫނީ ބޯހިޔާވަހިކަމަށް ފުރުސަތު ފަހިނުވާ އެއްވެސް ދިވެހި ރައްޔިތަކު ނުހުންނާނެކަން އެއީ އަޅުގަނޑު އަދިވެސް ރިޔާސީ އިންތިޚާބުގަ ވީ ވައުދު ތަކުރާރުކޮށް ދަންނަވަން. ހަމަ އެކަން ހާސިލް ކުރާނަން. އިރާދަކުރެއްވިއްޔާ އެކަން ވާނެ. މިސާލަކަށް އަޅުގަނޑުމެން އިއުލާން ކޮށްފަ މިއޮތް ލޯން ސްކީމް، އިސްލާމިކް ފައިނޭންސް 5%ގެ ލޯން ސްކީމް، މީ ހަގީގަތުގަ ބޯހިޔާވަހިކަން ހައްލުކުރުމުގެ އެންމެ ބޮޑު ވަސީލަތަކީ. މިރަށުގެ ރައްޔިތުންނަށް އެ އެޕްލައި ކުރެވޭ. ތިބޭފުޅުންގެ މިރަށުގަ ގޯތި އޮތީ މިސާލަކަށް ނެހެދި. އެ ގޯތީގަ ގެ އެޅުމަށް މި ލޯނަށް މިހާރުވެސް އެޕްލައި ކުރެވޭނެ. މިހާރު މެދުތެރޭގަ އަޅުގަނޑުމެން ލޯން ދޫކުރަން ފަށަން. އެކަމަށް ޕޯޓަލް އެއް އޮތީ ހަދާފަ. އެއަށް އެޕްލައި ކުރީމަ އެ ލިބޭ ލޯނު ވަރަށް ލުއި ލޯނެއް އެއީ. އިސްލާމިކް ފައިނޭންސް ލޯނެއް. އެހެންވީމަ އެކަން ވެސް އޮތީ ހައްލުވެފަ. އިކުއިޓީއެއް ބަހައްޓާކަށް ނުޖެހޭ، ރަހުނު ކުރާ އެއްޗެއް ދައްކާކަށް ނުޖެހޭ. ވަރަށް ލުއި ލޯން ސްކީމެއް. މިރަށުގެ ރައްޔިތުންނަށް 1 މިލިއަން ރުފިޔާ ހަމަޔަށް އެ ލޯން ނެގޭނެ. ނަގައިގެން އަމިއްލަ ގޯތީގަ ގެދޮރު އެޅޭނެ. އެ ފުރުސަތު އެބައިން ހަމަ ހުރިހާ ރައްޔިތުންނަށް. މީ އެންމެ ބޮޑު އެއް ފުރުސަތު ގެދޮރުގެ މައްސަލަ ހައްލުކުރަން. ދެން އަޅުގަނޑު އިއުލާނުކޮށްފަ އޮންނާނެ މިހާރު ކޮންޓްރެކްޓަރުން ހޯދަން. ކޮންޓްރެކްޓަރ ފައިނޭންސް އުސޫލުން ކޮންޓްރެކްޓަރުން ހޯދަން އިއުލާނުކޮށްފަ އޮންނާނެ މައިގަނޑު ގޮތެއްގަ. އަޅުގަނޑު ރިޔާސީ އިންތިޚާބުގަ ވީ ވައުދުތައް އެއީ ހައުސިން ޔުނިޓް އަޅައިދިނުމަށް ވީ ވައުދު. އެ ވައުދު ފުއްދަން އިއުލާނުކޮށްފަ އޮންނާނެ. އެ ވައުދުގެ ތެރެއިން ވެސް އެ ވައުދު ފުއްދުމަށް ގެ އަޅަން އަޅުގަނޑު ވައުދުވި ރަށްރަށުގަ ކޮންމެހެން އަޅުގަނޑު ވަކި ތަނެއްގަ ގެ އަޅަނީކީ ނޫން. ރޭގަ އަޅުގަނޑު އޭގެ ތަފްސީލް ދިނިން. އަދި ކުޑަހުވަދޫގަވެސް އެ ވާހަކަ ދެންނެވިން. ވަކި ތަނެއްގަ ފްލެޓްތަކެއް އަޅާކަށް ނޫން އެ ޕްރޮޖެކްޓް އިއުލާންކޮށްފަ މިއޮތީ. އޭގެ ތެރެއިން އެ ރަށެއްގަ އެމީހާގެ އަމިއްލަ ގޯތީގަ ތިން ކޮޓަރީ ގެއެއް އަޅަން ބޭނުންވެއްޖެޔާ އެ ފުރުސަތުވެސް ލިބޭނެ. އެހެންވީމަ ކައުންސިލްތަކަށް ރޭގަ އަޅުގަނޑު އޮންނާނެ އިއުލާންކޮށް ދަންނަވާފަ، ރޯދަމަސް ނިމުމުގެ ކުރީގަ ހައުސިން މިނިސްޓްރީއަށް މި ޕްރޮޖެކްޓުގެ ދަށުން ގެ އަޅަން ކަނޑައަޅާފަ ވާ ރަށްތަކުގެ ކައުންސިލްތަކުން އެ ރަށުގެ ރައްޔިތުން ކިބައިން އޮޅުންފިލުވާ ދެއްވާށޭ، އެ ރައްޔިތެއްގެ ގޯތީގަ މީގެން ޔުނިޓެއް އަޅަން ބޭނުންވާ ފަރާތްތަކުގެ ލިސްޓު ހަދާފަ. ދިނީމަ އެ ޕްރޮޖެކްޓުން އެބައި އެމީހުންގެ ގޯތީގަ އަޅައިދޭނަމޭ، އަޅާފަ ބާކީވާ ފްލެޓެއް ނޫނިއްޔާ ހައުސިން ޔުނިޓެއް އޮތިއްޔާ އެ ވަކި ތަނެއްގަ އިމާރާތެއް ގޮތުގަ ހަދާނެ އަޅުގަނޑުމެން. އެހެން އެއީ ވެސް ވަރަށް ބޮޑު ފުރުސަތެއް މި ބޯހިޔާވަހިކަން މައްސަލަ މި ދައުރުގަ ހައްލު ކުރަން އަޅުގަނޑު ޕްލޭން ކޮށްފަ މިއޮތް. އަދި އޭގެ އިތުރަށް ވެސް ބައިވަރު މަޝްރޫއުތައް ކުރިއަށް އެބަ. އެހެންވީމަ އިރާދަކުރެއްވިއްޔާ މި ސަރުކާރުން އަޅުގަނޑު ވީ ވައުދު، އެންމެ ބޮޑު ވައުދު ބޯހިޔާވަހިކަން މައްސަލަ ޔަގީންކަމާއެކީ އަދި ހަމަ ދަންނަވާނެ އިރާދަކުރެއްވިއްޔާ އެކްސެސް ޓު ހައުސިން އެއީ އަޅުގަނޑުމެން ފުއްދަދޭނެ ކަމެއް މި ދައުރު ތެރޭގަ. އެ ވާހަކަ އެކީގަ އަޅުގަނޑު ހަމަ ނިންމާލާނީ. ހުޅުދެލި ރައްޔިތުންނަށް އަދިސް އެއްފަހަރު ދަންނަވާލަން ބޭނުންވަނީ ތިބޭފުޅުންގެ ބިން ހިއްކުން މަޝްރޫއު އަޅުގަނޑު މި ދެންނެވި ގޮތަށް ފަށާދޭނަން އަދި ނިންމަދޭނަން ބާރު ސްޕީޑުގަ. އަދި ދެން މި ދެންނެވި މަޝްރޫއުތައް ވެސް ހަމަ އަޅުގަނޑު ދެންނެވި ގޮތަށް ކުރިއަށް ގެންގޮސްދޭނެ ކަމަށް ޔަގީންކަން ދެން. ބަރަކާތްތެރި ރަމަޟާން މަހުގެ ހެޔޮ ދުޢާ ތަހުނިޔާ ތިޔަ ލޮބެތި ރައްޔިތުންނަށް ދަންނަވަން. އަޅުގަނޑުގެ ދުޢާއަކީ އަޅުގަނޑުމެންނަކީ ހެޔޮ ބަސް އަހާ، ހެޔޮ ބަސް ޤަބޫލު ކުރާ ބައެއްކަމުގަ އަޅުގަނޑުމެންގެ ޤައުމު ތަރައްޤީ ކުރުމުގަ ހެޔޮ ތައުފީޤު މިންވަރު ކުރައްވާށި. އާމީން. وما توفيقي إلا بالله عليه توكلت وإليه أنيب. والسلام عليكم ورحمة الله وبركاته. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. މަނިކުފާނުގެ ވާހަކަފުޅުން ހުޅުދެލީގެ ރައްޔިތުން ތަރައްގީއަށްޓަކާ ދެކެމުން އަންނަ ހުވަފެންތައް ހަގީގަތަށް ވާނޭ ކަމުގެ ފުރިހަމަ ޔަގީންކަން ލިބިގެން ހިނގައްޖެ. އަދިވެސް އެއްފަހަރު މަނިކުފާނަށް ހުޅުދެލީގެ ރައްޔިތުންގެ ނަމުގައި ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. އާދެ، މި އުފާވެރި ޙަފްލާ ނިމިގެންދާނީ ދިވެހިރާއްޖޭގެ ފަޚުރުވެރި ޤައުމީ ސަލާމުން. ޤައުމީ ސަލާމްގައި ބައިވެރިވެ ވަޑައިގެން ދެއްވުމަށްޓަކާ އެންމެ ބޭފުޅުން ވެސް ކޮޅަށް ތެދުވެ ވަޑައިގެން ދެއްވުން އެދެން. ޝުކުރު ދަންނަވަން. ވައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. ޤައުމީ ބަހުން ގިނަ ހެޔޮ ދުޢާ ކުރަމުން ކުރީމެ ސަލާމް. ޤައުމީ ނިޝާނަށް ޙުރުމަތާއެކު ބޯލަނބާ ތިބެގެން، އަވަދާނަކަން ލިބިގެން އެވާ ދިދަޔާ ކުރީމެ ސަލާމް. ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. ޤައުމީ ބަހުން ގިނަ ހެޔޮ ދުޢާ ކުރަމުން ކުރީމެ ސަލާމް. ނަޞްރާ ނަސީބާ ކާމިޔާބުގެ ރަމްޒަކަށް ހިމެނޭ. ފެއްސާރަތާއި ހުދާ އެކީ ފެނުމުން ކުރީމެ ސަލާމް. ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. ޤައުމީ ބަހުން ގިނަ ހެޔޮ